옳지. 눈 크게 뜨고. 아이고. 딸꾹이 너무 심하게 하는데요. 기저귀 가는데 그 추웠습니까? 아이고. 모자 씌우자, 모자. 모자 씌우면 금방 줘. 하얀 모자 주라. 금방 끝이더라. 하얀 모자 씌우면. 모자 씌우면. 옆모습이 예술이에요. 아이고. 어이구. 아이고. 약간 눈 크게 뜨더만 사진 찍으려니까 니는 작게 뜨나. 더 크게. 옳지. 더 떠. 모자주라. 가만 찍고 있자. 너의 눈, 코, 입